엘리베이터 소나타입니다. 에어컨 냉동을 에어컨 가스 점검합니다. 엘리베이터 소나타입니다. 2018년생이고요 19만 3천 킬로 탔습니다. 이 차는 기본 오일 교환하고요 에어컨 포리싱 해보겠습니다. 요걸 요걸 그 열 때 네, 5단이 요걸 눌리지. 요거. 네. 닫으면 찍힙니다. 머리 찍힙니다. 플러싱 하고요 냉동을 교환해 보겠습니다. 냉동오일 넣고요 깨서 넣고 있습니다. 버릇이 끝났고요 냉 잘 떨어지고 있습니다. 춥습니다.